আছি ভাই, ভালা। হ্যাঁ, কোন জুবায়ের? হ্যাঁ। হ্যাঁ? বাজারো কিতা করে? হ্যাঁ। হ্যাঁ? তুমি দেখাই। হ্যাঁ। হ্যালো, ভিডিও বানাও। আচ্ছা, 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 hotel valley garden, প্রিয় ভিউয়ার্স, আমরা সুবানীঘাট থেকে থাকি, আমরা দেখাইরাম এখন আপনারারে। ভিডিও শুরু করছি আমরা, আম্বরখানা পর্যন্ত যাইব আজকের দৃশ্য। এগুলো দেখানি মানে লাগে আমার প্রবাসী ভাই বোন যারা আছেন, তারা জাস্ট নিজের শহরের অবস্থা দেখলা এবং এনজয় করলা। আপনি ইবনে সিনা মেডিকেলও ঢুকবা, ইবনে সিনা হসপিটাল। ইবনে সিনা হসপিটাল। হোটেল মেহেরপুর। এটা হোটেল মেহেরপুর, বহুত পুরানা হোটেল। প্রতিদিন সকালে পাচ্ছেন স্পেশাল। ওয়াও। কত বড় বড় বিল্ডিং। তোমাদের বড় না তো, তোমাদের ছোট আছে। তোমাদের ছোট আছে। বিল্ডিং আমাদের বড়। আমরা আছি এখন সন্ধ্যা বাজার, তেতরতল রোড। রংমহল টাওয়ার, যেটা রংমহল সিনেমা হল আছে। সুন্দর। এখন নজরে বন্দর বাজার। Jail road. বাজনপট্টি। করিমুল্লাহ মার্কেট। করিমুল্লাহ মার্কেট জায়গাটা। এবং হকার মার্কেট। Hawker market. ইটা কিতা বিকে বা? ইটা বুঝে তরকারি। কাঁচা শাক আর সবজি। এগুলো আসল মার্কেট। সিলেট head post office, city corporation head post অফিসর রোড যেটা, রাস্তা জুড়িয়াও তরকারি ব্যবসা অয়। অউ দেখো, রাস্তার বেশ আধাখান জুড়িয়া তরকারি ব্যবসা। বুঝলা নি? যে যেমনেদি পারে এমনেদি ব্যবসা করে। যে যেমনেদি পারে, কেউ উস্তা, কেউ বাইটল, কেউ টেড়া, কেউ শুকা, এগুর কম্বল আর এগুর মাথা। এই যে আরেগুর সামনে আরেগুর পিছ ওলা দিয়া মানে ব্যবসা চলে। সরকারি জাগা তো। ওই দেখো মাছর বাজার। যে যেবায় পারবো বায় করবো। City super market, Sylhet পুরানা মার্কেট। তাই না? আমরা সিলেট সিটি কর্পোরেশন ভবনের সামনে, বন্দরবাজার পয়েন্ট, আমরা যাইরাম বন্দরবাজার রোডে। বন্দরবাজার সামনে মধু। অবস্থা দেখিলাম, অবস্থা আর অবস্থা হয়ে গেল। খালি আটুন নাই, খালি আটুন। গাড়ি ঘোড়া নাই নি? গাড়ি থাকলে তো সব মানুষ ডায়াবেটিস হয়ে যাবে। আচ্ছা, তে একটা রং করছি মনে হয়। সব থেকে বড় রং একটা না, তুমি 12 মাসই রং করো। 12 মাস রং করছি। হ্যাঁ। তোমার কাছে তো রঙে ধরো খায়, আর সব কিছু খায় না। আমরা জিন্দাবাজার প্রবেশ করিতেছি। ফুটপাতর ব্যবসা চলের হাতিয়া। হ্যাঁ, ফুটপাতর ব্যবসা। বন্ধু যখন বন্ধ হইয়া আমার বাড়ির সামনে দিয়া রঙ কইরা হাইটা যায়, হাইটা যায়। ফুটপাত ব্যবসা। সকলটি মাঝে আটরা। আর রিক্সা খালি যায়। মানুষ বহুত সচেতন হয়েছে এখন, বুঝছো নি? আটইন। হ্যাঁ। আটলে টেকা বাঁচলে শরীরও ভালা থাকে। দুইটা উপকার এক লগে। লাগে যেন তাই মেডিসিন বিশেষজ্ঞ। আমি মেডিসিন বিশেষজ্ঞ না, মেডিসিন ডাক্তার। জিয়া মার্কেট, মিতালি মেনশন, লন্ডন সব মেনশন। পুরানা London mansion and rest house. জানি, জিন্দাবাজার, একবারে পয়েন্ট। একবারে পয়েন্ট জিন্দাবাজার আমরা। আরে নাভি। হ্যাঁ, সিলেটের নাভি। একবারে মূল জিন্দাবাজার পয়েন্ট। ইটা কিতা আবার লতিফ সেন্টার নি? লতিফ সেন্টার, লতিফ সেন্টার না। দেখতে কি না? জয়পুর রহমান, ওই ভাই, ওই দেখান আপনার ভাই। Thank you. তারপরে আপনার অভিনেতা সাগর ভাই, ভালা আছেন নি? না থাকলে ভালা আছি বাবা। তুমি অভিনয় করবায় তো আমার লগে, আশা করা যার। নাকি দা? হ্যাঁ? ওই যে বাবা, ওই আপনি। শেখ সুনাজ, thank you, ভালা থাকো। হ্যাঁ। যাই হোক, আজকে আমরা শহরও কিছু দেখাইলাম আপনারারে, আপনারা দেখার লাগি একটু জাগা ঘুরলাম। জানি না ভালা লাগছে কিনা, তবে এই ভিডিওগুলো আপনারা দেখেন, এনজয় করেন, প্রবাসী ভাই বন্ধু যারা আছেন, এর লাগি মাঝে মধ্যে আমরা যদি দূরে না যাই, তখন তো থাকি দেখানোর চেষ্টা করি। আমরা আশা করি আপনারার ভালা লাগবো, কমেন্ট করবা, মন্তব্য করবা, আর আমরার ভিডিওগুলা দেখবা। আজকে আছি আমি আমেরিকা সাগর, আহমদ আলী। আমরা আজকে দেখাইলাম আপনারারে সিলেট নগরীর বর্তমান অবস্থা। না ভাই, সিতাই বেগম তো আছইন। না, সিতাই বেগম তো ভালো গানে তো নায়িকা দরকার আছে। মনে হয় একটা করে দিলাম। বুঝছইন নি আপনার? আপনার বুঝছইন না নি? Sandal pharmacy, sandal pharmacy এবং সামনে মিডিয়া হসপিটাল। আচ্ছা, আমরা কিছু সময় ভিতরে লাইভ কাটিলিমু। আপনারা যে যেখান থাকি দেখইন, আপনারা ভালা থাকইন জানো, সুস্থ থাকইন জানো। আর বেশি করি কমেন্ট করবা, সিলেটের ম্যাগাজিন টিভি আপনারা সাবস্ক্রাইব করবা, আপনারা মতামত জানাইবা, আপনারা দিক নির্দেশনা দিবা। ইনশাআল্লাহ আমরা আপনারার লগে আছি, লগে থাকমু এবং আপনারার মনের মতো ভিডিও দেখানোর চেষ্টা করবো। মজা পেলাম। Thank you. কিংবা আপা মজা পাওয়ার লাগি, আমরা তো চেষ্টা করি মজা দিবার লাগি, এর লাগি তো মাঝে মধ্যে নিজে অভিনয় করি, বুঝলেন না আপনি? মজা দেওয়ার লাগি তো আছি। আরো মজা দিমু যদি আও। নাটক একটা করিলাও যদি আমরার লগে, তো অসুবিধা নাই, নায়িকা, প্রধান নায়িকা। বুঝলে, এটা মাত্র আছে। হিট করে দিতে সিলেটের মাটি, তাই না ভাই? ওকে, thank you, ভালা থাকো। আমরা দরগা গেট, আমরা লাইভ কাটি দিই। আল্লাহ হাফেজ। নূরজাহান হসপিটাল। ঠিক আছে।